కర్పూరంలో పదిహేను రకాలు ఉన్నప్పటికీ తెల్ల కర్పూరం పచ్చ కర్పూరం చాలా ఫేమస్ ఈ కర్పూరాన్ని మంగళకరం శుభకరమైనదిగా అనాదిగా మన వాళ్ళు భావిస్తున్నారు మంచి పరిమళాన్ని వెదజల్లే కర్పూరాన్ని దేవాలయాల్లో పూజలో వాడతారు స్వామివారికి పవిత్రమైన హారతి ఇచ్చేందుకు ఈ పదార్థాన్ని వినియోగిస్తారు అందుకే పూజలో ఇదొక అమూల్యమైన పదార్థం కానీ చాలా మందికి తెలియని విషయం ఈ కర్పూరాన్ని మన శరీరానికి మంచి ఔషధంగా పూర్వకాలం నుంచి వాడుతున్నారు కొన్ని రాష్ట్రాల్లో కర్పూరాన్ని తాగే నీటిలో కూడా వాడుతున్నారు ఇలా చేస్తే నీటిలోని బాక్టీరియా కలుషిత పదార్థాలన్నీ పోయి స్వచ్ఛంగా మారుతాయని వారి నమ్మకం స్నానం చేసే నీటిలో కొద్దిగా కర్పూరాన్ని వేసి స్నానం చేస్తే మన శరీరం మీద ఉన్న క్రిములన్నీ చనిపోతాయి మన ఇంట్లో కర్పూరాన్ని వెలిగిస్తే కాలుష్యాన్ని పోగొట్టి వాతావరణాన్ని స్వచ్ఛంగా ఉండేలా చేస్తుంది అంటువ్యాధులు రాకుండా చేస్తుంది కొన్ని కర్పూరం బిల్లలను ఒక గుడ్డలో చుట్టి రాత్రి పడుకునే ముందు మెడలో వేసుకుని ఉదయం తీసివేస్తే మన శరీరంలో రక్త ప్రసరణ బాగా జరుగుతుంది జీర్ణ వ్యవస్థ మెరుగుపడుతుంది శరీర జీవక్రియలు చక్కగా మారతాయి కప్పు నీటిలో కర్పూరం బిల్లలు వేసి మంచం కింద పెడితే దోమలు దరి వానాకాలంలో ఈగల సమస్య ఎక్కువగా ఉంటుంది అర బకెట్ నీళ్లలో ఒక గుప్పెడి వేపాకు కర్పూరం వేసి ఆవిరి వచ్చే వరకు మరిగించి బండలు తుడిస్తే ఈగలు అటువైపు కూడా రావు ఉదయం బ్రష్ చేసేప్పుడు దానిపై కర్పూరం వేసుకుని దంతాలు శుభ్రం చేస్తే నోటి దుర్వాసన పోతుంది దంతాల మధ్య క్రిములు చస్తాయి చుండ్రు సమస్య ఉన్న వాళ్లు కొబ్బరి నూనెలో కర్పూరం వేసి గంట తర్వాత దానిని జుట్టుకు రాసుకుంటే చుండ్రు సమస్య మాయమవుతుంది కళ్లకు మేలు చేస్తుంది కాబట్టి దీనిని కాటుకగా వాడతారు కర్పూరం మగవారిలో వీర్య వృద్దిని కలిగిస్తుంది లైంగిక సామర్థ్యాన్ని పెంచుతుంది పిల్లలు లేని మగవాళ్లు దీన్ని ఔషధంగా వాడితే తొందరలోనే సంతాన భాగ్యం కలుగుతుందట చివరగా పచ్చకర్పూరం ఐదు గ్రాములు జాజికాయ ఐదు గ్రాములు జాపత్రి ఐదు గ్రాములు ఈ మూడు తీసుకుని బాగా కలిసేలా దంచాలి అలాగే వాటిలో ఐదు గ్రాముల ఎండు ద్రాక్ష కూడా వేసి బాగా కలిసేలా నూరాలి వీటిని చిక్కుడు గింజలంతా మాత్రలుగా చేసుకుని రోజు పడుకునే ముందు వేసుకుని పడుకుంటే వీర్య వృద్ధి మరియు లైంగిక సామర్థ్యం పెరుగుతుందని నిపుణులు చెప్తున్నారు ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి అందరికీ షేర్ చేయండి కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి